ก็ไปเตสน์นี่ส่วนมากจะไปเตสน์ตวยกั๋นประจ๋ำประจ๋ำ เตสน์เดียวพ่อง แต่คนละคนกั๋นนะ อี่ป้ออี่แม่เน่อ ถ้าว่าตางสายลำปางนี่จะฮู้จักอยู่ ตางสายลำปางจะฮู้จัก เพราะได้หันหน้าหันต๋า ถ้าว่าตางญาติโยมตางสายคลื่นสีขาว หรือว่าห้วยตองสักก็ดี หัวฝาย คลื่นฝายหินเนาะ แล้วเวียงป่าเป้าเรดิโอ หลายๆ คลื่นตี้ก็ลิงก์สัญญาณไปตางเจียงฮาย เจียงใหม่ ละปูน อันตี้ก็ลิงก์สัญญาณไปอาจจะสงสัยนะ เพราะว่าบ่ลำได้หันกั๋นสักเตื้อเนาะ ได้ฟังก้าเสียงไปก๋านไปงานก้า พ่องก็ตั๊กถูกตั๊กผิดนะ ว่าคนเดียวกั๋นก่อ หั้นนะ แต่ว่าเป๋นนักเตสน์นี่เป๋นมาตวยกั๋นมาเมินนะ อี่ป้ออี่แม่นะ บางคนก็โทรหลำมาเพ่หลายคนอะนะ โทรหลำมา โทรตั๊กมา คนละคนกั๋นเน่อ ถ้าว่าเบอร์โทรของอาตมาภาพ อี่ป้ออี่แม่เนาะ เบอร์โทรอาตมาภาพ อี่ป้ออี่แม่ว่า โอ้ อาจ๋ารย์ว่าจ๊าๆ น้อยจดบ่ตันสักเตื้อ อี่หลอ บ่ได้ก็จดบ่ตันน่ะ เดี๋ยวจะได้บอกเบอร์โทรไว้เน่อ เอาปากกามาเขียนนะ คนมันก็ว่าปิ๊ด อี่หลอ เอามาเขียนในสมุด เขียนไว้ก็ได้ ถ้ามันเขียนบ่ตัน ก่ำลังนั่งกิ๋นข้าว ก่ำลังเยียะกิ๋นอยู่ก็เปียเอาหมิ่น อันดุนหลัวสายแคมฝาเอาวงก็ได้เน่อ 0871820625 นะ อี่ป้ออี่แม่เน่อ 0871820625 บอกย้ำแหมกำเนาะ อี่ป้ออี่แม่นะ บางคนก็ว่าฟังแม่จดได้ฟังเตี้ย จดได้กำสองตั๋วสามตั๋ว บ่ได้มันจะครบ อี่หลอ จดแหมกำเนาะ 0871820625 อันนี้เป๋นเบอร์โทรประจ๋ำตี้ใจ๊ติดตั๋ว พกติดตั๋วตลอด หื้ออี่ป้ออี่แม่ได้มาฟังรายก๋านสถานีธรรมะนะ ต๋อนนี้ในคาบเวลาของเจียธรรมกำข่าวกับสาธุเจ้าเสน่ห์กาหลง อี่ป้ออี่แม่ได้มาปะมาปบกั๋นช่วงนี้ก็ งานนากิ๋นนาตานเนาะ ก็ออกกั๋นไปวุ่นๆ ครูบาอาจ๋ารย์นะ ส่วนมากก็จะลาพ่อง หรือว่าบางทีก็ติดธุระออกแตนพ่อง อาตมาภาพช่วงสองสามวันก่อนนี่ออกแตนหลายท่านหลายรูปหลายองค์เนาะ อี่ป้ออี่แม่ได้ฟังกั๋นหลายๆ เรื่องหลายๆ ราว แต่ว่าเรื่องประจ๋ำประจ๋ำตังคลื่นสถานีลำปางนี่ ส่วนจะเป๋นนิยายธรรม จะเป๋นนิยายธรรม มันก็ได้ตั๊กได้ตายกั๋นไปนะ ตางเฟซบุ๊กไลฟ์ก็ตั๊กทายเต๊อะแม่พิสมัยเต๊อะเน่อ ศรีเทพธรรมรงค์เนาะ พิมพร ฟูคำนะ พระณัฐกรภิกขุ ไหว้สานะครับเน่อ อ้ายยุทธนาแจ่งซ้อเนาะ อยู่หางดงนะ ไหว้สาครับ อี่ว่าครับ เจริญพรเน่อ เฮามาปะมาปบกั๋น อี่ป้ออี่แม่ เปื้อบ่เป๋นก๋านเสียเวลานะ เดี๋ยวอู้นักก็จะบ่จบเรื่องจบราว ล้ำมา 8 นาทีละ อี่ป้ออี่แม่ส่วนมากจะตั้งต๋ารอฟังนะ ครูบาอาจ๋ารย์หลายๆ รูปหลายๆ องค์ ประกาศแนวใผแนวมันเนาะ อาตมาภาพก็ได้หลายแนว เอาคำธรรมมาว่าพ่อง เอาข่าวมาว่าพ่อง บรรยายพ่อง ต๋ามชั่วโมง ต๋ามครูบาอาจ๋ารย์ตี้หื้อจัดแตน ก็จะอู้กั๋นไปจ๋ากั๋นไปเนาะ เฮามาอู้เรื่องควายสามเขาของเฮา นิยายธรรมเรื่องควายสามเขาเนาะ พระเจ้า เล่าย้อนไปเถิงวันนี้ต๋อนตี้ 4 เน่อ ต๋อนตี้ 3 ตี้ผ่านมาน่ะ กล่าวเถิงเศรษฐีโกวินทะเนาะ ทราบข่าวว่าเจ้าวิชัย เจ้าวิจัยเนี่ย ได้ควายสามเขา เขาออกมาเป๋นเพชร เป๋นพลอย เป๋นทอง เป๋นสิ่งตี้มีก้า สุดท้ายมาตี้จากไล่เปิ้นออกบ้านออกจอง ก็ปิ๊กมาใค่ได้ ปิ๊กมาใค่ได้ควายคืนเนาะ สั่งเสนาอามาตย์ สั่งคนใจ๊ คนเลี้ยงงัวเลี้ยงควายตวยกั๋น คนเป๋นร้อยๆ คนจักบ่ไปนะ ไล่ก่ำลุกแน่ เพราะว่ายังเป๋นควายตี้ตั๋วบ่เอาแล้ว ควายแม่เฒ่าเปิ้นปันโจกมาหื้อ แต๊เป๋นควายพระอินทร์เนาะ สุดท้ายโกวินทะสะตกสะย้านเนี่ย เปิ้นฮ้องว่าไม่มีความปราณี ไม่มีเมตต๋าต่อสัตว์ต่อคนก็จ้าง อี่ป้ออี่แม่คนเฮาถ้าบ่มีความเมตต๋าต่อกั๋น หรือว่าบ่มีความกรุณาต่อกั๋น สิ่งนั้นก็จะตอบแทนโดยความเจ็บปวดเถิงชีวิตเลยก็ได้ ก็เหมือนกั๋น โกวินทะสุดท้ายมันก็ถูกควายขวิดเนาะ ควายขวิดต๋าย ในกัณฑ์ตี้ 3 หรือว่าในบทตี้ 3 ว่าไปนั้น อี่ป้ออี่แม่จะได้ฟังต่อไปบทตี้ 4 เน่อ โยมแม่เพ็ญศรี ศรีสุทธะ ก็เจริญพรตวยเฟซบุ๊กไลฟ์นี่แม่เน่อ แม่ฟังตางวิทยุเนาะ แล้วก็อ้ายหยัง อ้ายน็อต กับอ้ายฟอร์ด อ้ายคนเนาะ เปิ้นคนเจียงฮายแต่ไปอยู่กรุงเทพฯ อันนั้นก็ฟังอยู่เนาะ ฟังกั๋นไป อี่ป้ออี่แม่ ควายสามเขาบทตี้ 4 เป๋นอย่างใด ปางเมื่อเศรษฐีโกวินทะต๋ายแล้ว จะเป๋นอย่างใด ฟังกั๋นต่อไปเน่อ โกวินทะ ต๋ายละเป๋นผี คนบ่ดีมิ่งโม้ยคว่ำหน้า คนตังหลายอู้ฮ้ายแซงซา ว่าตี๋ราคาต่ำลำ ดีแล้วมันต๋าย แจ้งใหญ่ว่าซ้ำ ตี้มันขาดความวำไว โกงเปิ้นสะปะ มากล่าวกำขาย ใค่ได้ควายสามเขาว่าอั้น ส่วนเจ้าวิจัย นับต่อจากหั้น คนเล่าลือนั้นนาซาซาว ถ้าเป๋นเดี๋ยวก็ถ่ายลงเฟซลงไลน์อั้นเนาะ ออกข่าวไปนี่คนก็ไหลมาตึงบ้านตึงเมือง ในแคว้นนั้นคนใดก็ใค่หัน เพราะว่าเศรษฐีซ้ำต๋ายโดนควายขวิดแหม ว่าควายมีสามเขาอัศจรรย์แต้มคืนมาเป๋นแสงเป๋นไฟ อันนั้นแหละ เพราะว่าบุญบารมีของเปิ้นเนาะ คนก็ไหลมาผ่อนี่ คนเล่าลือนั้นซาซาว จ๋นไปรอดเถิงตี้เมืองตันต้าว เสนาข้าเฝ้าวงวาน เขาโจระทึก นึกเถิงเหตุก๋ารณ์ พระผู้บานได้ฮู้เรื่องถ้อย ไหว้สาบัดเจ้าอันพญาของเมืองจ๋ำปานคร บัดเดี๋ยวนี้บ้านเฮาเกิดมีพญาควายเกิดมามีสามเขา เป๋นคนตี้เลี้ยงดูน่ะ จื้อว่าตุ๊กตะ หรือว่าคนตุ๊ก จื้อว่าวิจัย ไปฮับใจ๊บ้านเศรษฐี บ่าเดี่ยวเศรษฐีจะไปเอาควายคืนป้อพญาบัดเจ้า มันต๋ายซะละล่ะ เอ้ย มันต๋าย มันได้เกิดได้งอกปู้นน่ะ บ่าเดี่ยวนี้ จะเยียะจาใด พญาได้ยินอย่างอั้นปุ๊บ มันจริงเหรอ เดี๋ยวกูจะไปดู กูจะไปผ่อ กูก็ใค่หัน เอ็นโล จะมาถ่ายลงเฟซสักหน่อยก่อน เอ็นโล จะอัปลงสตอรี่ก่อน เอ็นโล ถ้าเป๋นเดี๋ยวนะ พญาก็เลยใค่ฮู้ เออ มันเป๋นจาอั้นนี่ กูใค่ฮู้ ได้ฮู้เรื่องละ กูจะไป เออ พญาผู้บานได้ฮู้เรื่องถ้อย ก็ถามเสนา พวกหมู่ข้าคอย กำลมกำลอยเต้านั้น มีความเป๋นจริง ปออู้เผื่อฟัน ว่าควายสามเขามีก๋าตังใดไปฮู้ ปอฟู่กำจ๋า พวกเสนาประชาราษฎร์ข้า เป๋นจริงสันไหน ปอใค่ต่อต๋า สืบกำมาว่าแต๊ เดี๋ยวกูจะไปผ่อสืบมา หากมีเป๋นความ บ่ข้ามกำแป๊ ปอมากล่าวแก้ปันเล่า เจ้าเมืองแห่งนั้น แม่นมันกำเขา จุ่งบอกสำเนาข้าไปจ๋นได้ เล่าเสนา ก็ยกมือไหว้ต๋ามผู้ว่าในตันเต้า ก็ไปรอดเถิงเขตคันรอดเต้า ตูบบ้านของเจ้าวิชัย กั๋นนั้นไปกั๋นแต๊ ว่าบ้านตูบน้อยมีอยู่ตี้ไหน ก็จะลำไรถามไปเถิงคัน อู้กำ ฮู้กำไป บ่ผิดขาดด้วน หันมันสมควรว่าลูก เสนาอำมาตย์ก็ไปหัน โอ้ เจ้านั้นนั่งจ๋าควาย สุมไฟไล่หิ้นไล่ยุงไล่เหียก มันตึงเปิง สมัยก่อนบ้านเฮาเมืองเฮาเป๋นจาอั้นอี่บ่อยแม่เนาะ รุ่นตี้ฟังรายก๋านเนี่ย 40-50 เนี่ย 60-70 เนี่ย รุ่นเลี้ยงควายมาตึงนั้น เออ มันตึงสุมมันน่ะ ไว้ปื้นก้างเฟียงพ่อง ไว้ปื้นเฮือนพ่องน่ะ สุมควายได้ตึงคนนะ คนมุ คนมุมนี่ ถ้ามันไล่มันก็อยู่บ่ได้ แต่มันตึงฟึดฟัด ฟึดฟัด เดี๋ยวก็เอาเขาตั้ง เดี๋ยวก็หยาด เสาเฮียนเนี่ย หยั่งเฮียน อย่าป้อเฟียนว่านะ อย่าแผ่นดินไหวนี่นะ อย่าควายสีเฮือน อย่างคนเปิ้นว่านั่น หันเจ้านั่งจ่าไฟหั้น เออ เป๋นมีแต๊เฮ้ย แหม หันมันสุมควันวาบลุก เอกาตน จายคนมนุษย์ บ่มีเปื้อนบ้านหวานเครือ หันหน่อน้อยตี้ถ้อยบุญเจือ อยู่กับควายตี้ฮิมคอกบ้าน หันมีสามเขา เป๋นจริงว่าอั้น แสงฟ้าฝันหวาดว่า ดูงามสวยเหมือนดาวอยู่ฟ้า เหลือเรื่องแจ้งมีวัน เห็นดังนั้นปูนอัศจรรย์ ก็ไปกราบกานพระองค์จอมเงา เจ้าวิจัยปราบไตรนั่งเก๊า เจ้าสิทธิชัย นะ พญานั้นจื้อว่าเจ้าสิทธิชัย เจ้าสิทธิชัย ปราบไตรนั่งเก๊า ฮู้ได้สำเนาเมื่อนั้น ก็บอกเสนา ปัจจาเจือจันทร์ วันพูกจักออกปารา ใค่หันแต๊แต๊ ควายมหิงสา เกิดตี้เมืองรา นครแคว้นฮ้อง จากอั้นเต๊เสนามา สูไปฮู้ความ ไปหันมันน่ะหมด มาอู้เป๋นความจริงแต๊ ฮู้วันพูกกูจะไป เอามา เอาจ๊างตั๋วเอกอ้างมา กูจะขี่คอจ๊างไป ถ้ามีเอาเสลี่ยงเปียงบ่ามา กูจะเข้าไปผ่อ เข้าไปตวยกั๋นตึงหมู่ตึงจุมเนี่ย พระมเหสีก็ใค่ไป แน่ เปิ้นมีลูกแม่ญิงคนโล เป๋นลูก เป๋นพระธิดา ได้ยินป้อไปก็ใค่ไปหันควายสามเขา จะปากั๋นไปแจ้งเมื่อเจ้า เจ้าพญาสิทธิชัย แจ้งเจ้าควายมา เมื่อแสงแดดต้องเสด็จลำพองอย่างใหญ่ ก็ไปเถิงยังบ้านหลังสุดท้าย เป๋นตูบน้อยมุงคา มีคอกควายนั้นปอต๋าอัตตา เถิงเขตสีมา ตี้ขวางบ้านเจ้า เป๋นคนก็นอนตวยควายหั้น อ้อย เสนาทหารก็ล้อมตั๋วเข้า ฝูงประชาชนระลึก ต่างก็ตกใจ๋ เป๋นอึกกระทึก เพราะบ่เกยหันเต้าองค์งาม อ๋อ เข้าใจ๋ เข้าใจ๋ ใผนี่มาเป๋น ใส่ขจม ใส่ก้วนตี๋นติ๊บ ใส่เสื้อ ใส่ผ้ามามับเม็บๆ เขาคดคดคดอยู่นะ คนตี้ปากั๋นไปฟ้อนเนี่ย บึดบึดบัดบัด ปากั๋นแตก วะออก วะออก โอ้ เจ้าพญามาสู ปากั๋นก้มกราบมัน เจ้าพญาเสด็จเนี่ย บ่เกยหัน โต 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 เป๋นบุญญาธิการ เป๋นบุญต๋า เป๋นบุญใจ๋ตี้ได้หันเจ้าพญา ก็มื้อนั้นก็ยื้อผ่อกั๋นเก้อเกิมเนี่ย เพราะบ่เกยหันเต้าองค์งาม ฮ้องก็ยืดเยื้อจ๋นปอล้นหลาม สนามขวางลานมืดฟ้าบดฮ้อง คนหมื่นคนแสน ก็จะปากป้องไล่กั๋นลำลองเศร้าเศร้า ปางใค่หันปารมีเต้าตี้เปิ้นเป๋นเจ้าของเมือง ยามเมื่อนั้น เจ้าหน่อบุญเปือง ยินเสียงประจาไหลมาจูด้าน ก็สั่นตั๋วตน ยืนปอบ่มั่น ก้มหมอบคอบก๋านล้างเลือ เจ้าวิชัยหันปุ๊บก็หันเปิ้นก้มก็ก้ม หันเปิ้นกราบก็กราบ สั่นหมดหัวใจ๋ เหียเม็ดเต้าแข้งมะเขือนี่ อ้าว กั๋วเจ้าพญามาแผวบ้านแผวจอง ลูก เอา จะเอาหยังมาต้อนฮับเปิ้นน่ะ อี้เนาะ จะเอาหยังมาต้อนฮับ จะเอาหยังมาสู่มาตำเปิ้นกำจ้าง แต่คนเฮาอย่างเปิ้นน่ะ เจ้าหย่ำนาพญา จ้างหย่ำนาพญาหย่ำเมือง อี้หนุ่ม มันเป๋นจาอั้น อี่ป้ออี่แม่เนาะ หมอบก๋านหลังเลือ ปันมาหันเสือ กวางน้อยหันเนื้อ ป่าศพจ่อหน้าสิงโต ซ้ำคนก็นักหลายฟักอาโค พุทธังพุทโธ เจ้าสั่นหมดเสียง เจ้าวิชัยหน้ามองหม่นเมี่ยง เลียบเลียบเคียงเคียงต่อเต้า เมื่อเจ้าพญาหันหน้าแลเก๊า ก็ปูนขุนนาอินดู โอ้ย ว่าเฮ้ย อย่ามานาอินดู เสียมอกเสียมอม เป๋นจาใดล้ำเหลือ ลูกมี ป้อมีไหน แม่มีไหน จะได้ถามได้ไถ่พญาว่า ข้อมาหันใส่องค์คุณ อย่ามาตุ๊กแต๊ตุ๊กว่า ได้นอนของงัวของควาย ปูนนาอินดู ถามปายฮอดเก๊า เครือดาวเขาคู ว่าเจ้าบุญจู มาอยู่กิ๋นสร้างบ้านในจองใน ปอได้กล่าวอ้าง อยู่ยังพรางแห่งนี้ เจ้าอยู่บ้านไหน ลูกไหนมานี่ ลูกบ้านนี้ แล้วจะไปเมืองใด ไปได้ควายสามเขามาจาใด ข้าจะไล่ตวนชวนความผ่อนเน่อ เจ้าหน่อบุญ ก็จะกล่าวจี้ไหว้ป้อเป๋นเจ้าพญา องค์ฟิสรสสูงศักดิ์อัตตา ข้าอาตมาอยู่เมืองแคว้นฮอง เก๊าอยู่เมืองจ๋ำปา เกิดความขิงข้อง ตุ๊กข์พิกกาไฟแห้งแล้ง ข้านี้ผิดใจ๋ ปี้อายสะแมง ไล่ข้าบาทเจ้าออกมา เพราะเมืองกั๋นเขาได้เอาภักษา ใส่บาตรสังฆาตี้มากุมเขา เจ้าวิชัยก็เล่าหื้อเจ้าพญาฟัง ว่า โอ้ ไหว้สาบาทเจ้าป้อพญา ผมนี่นะ แต่ก่อนแต่อยู่เมืองจ๋ำปา ละบ้านแห้งเมืองแล้ง ฝนตกกู้ปี๋กู้ปี๋ มาปี๋นี้ฝนตก อยู่ตวยกั๋นเจ็ดคนปี้น้อง เจ้าป้อบาทเจ้าเหย แล้วพอดีปี้อ้ายก็ไปเซาะของคบของกิ๋น ไปเซาะหยังจะมาเลี้ยงปากเลี้ยงต๊อง ข้าเป๋นน้องหล้า เต้าว่าข้าหันพระภิกขุสงฆ์ พระอรหันต์เจ้าฮู้ เปิ้นมากุมบาตร ข้าก็อินดู ขนาดเฮามีตี๋นมีมือ เยียะไฮ่เยียะนา ทำมาหากิ๋นได้ ยังมีหยังกิ๋นละเจ้า สังฆะภิกขุต๋นโล จะเยียะจาใด เปิ้นว่าภิกษุ หมายเถิงผู้ขอ อี่โหล่อี่ป้ออี่แม่นะ บาตรเหียแก่น กุมเข้า ละข้าบาตรนี่ก็เลยผาถนาไว้ เกิดมาจาตินี้ตุ๊กข์ ป้อแม่ต๋ายละ เหลือเจ็ดคนปี้น้อง ก็ปั้นเข้าใส่บาตรนะ อี่ป้ออี่แม่ได้ฟังแต่ต้นรายก๋านจะจ๋ำได้เนาะ ก็ฟื้นความจ๋ำตวย ก็ปั้นเข้าใส่บาตรว่า ปั้นนี่หื้อปี้อ้าย ปั้นนี่ขอหื้อปี้ทัดเนาะ ปั้นนี่ก็ขอหื้อตั๋วแห่งข้า เจ็ดคนใส่เจ็ดปั้นเนี่ย สุดท้ายมาปี้อ้ายปิ๊กมาบ่ได้กิ๋นข้าว มืดห่อข้าบาตรเจ้าพญาเหย มืดห่อจะข้าบาตรเจ้าไป เปาะเอามีดมาโบ๊ะไหเข้า ผ่าเป๋นสี่กีบ ผ่าเป๋นเจ็ดกีบ เน็บกั๋น หื้อไปเซาะหากิ๋นตังนาเต๊อะ บุญมีบ่ต๋าย เขาควายลังว่อง ลังจะได้ปะปี้ปะน้องกั๋นแหม กะข้าบาตรก็มาตกอยู่เมืองนี้ แล้วก็มาเลี้ยงงัวเลี้ยงควายหื้อเศรษฐีโกกะเน่อ โกวินตะน่ะ มันจุข้าบาตรเลี้ยงควายน่ะ ว่าปี๋ไหนจะได้ลูกควายตั๋ว ปี๋ไหนจะได้ลูกควายตั๋ว มันจุข้าบาตรเลี้ยง 5 ปี๋ ควายก็บ่ได้ เอาควายเฒ่ามาหื้อข้าบาตรเจ้า เอาควายมาหื้อข้าน่ะ เป๋นควายเฒ่า จะป้อจะดีต๋ายละ ย่างป้อบ่ได้อะ ขี้ปันหาง ดุกขี้ข้าง หลังเหล่งไว้ โอ้ย ผิวหน้าต๋าเพลีย ข้าก็นึกว่าจะมาต๋ายก๋างตาง สุดท้ายก็ เอามาอยู่เนี่ย ป้อพญาเหยนอนตวยคอกควาย แม่มันต๋ายละ ก็ได้ลูกควายตั๋วเนี่ย เป๋นควายสามเขาบาดเจ้า เอโล โอ้ หื้อฟังเป๋นอย่าง เป๋นอย่าง อ๋อ และเจ้า เพราะเมืองกั๋นเขาได้เอาภักษา ใส่บาตรสังฆาตี้ต้านกุมเขา อดบ่ได้กิ๋น ตึงข้าตึงเจ้าเจ็ดหมู่คนปี้น้อง มาเปิ้งยังเมืองรุ่งเรืองเตดต้อง พาราณสีพระองค์ รับจ้างเลี้ยงควายก็หมายจ๋ำจง ป้อเลี้ยงดำรง เพื่อเลี้ยงดำรงชีวิตแห่งข้า โกวินตาเศรษฐีบาปกา ตี้มรณามิ่งมิตร มานจุเลี้ยงควายใจ๋สุรปิด ปี๋นึ่งจักหื้อควายมา ข้าบาทรับใจ๊รอด 5 วาสา บ่จ๋าปอกำ มานอำหลอกต้ม สุดท้ายไหลหนี บ่ตันเลือกลม บ่มีกำลมว่าเป้า มันเอาควายตี้เป๋นแม่เก๊า เป๋นควายเฒ่าสาลา ต๋าปอฟางซุ่ม ย่างหานเจ็บขา เนื้อหนังก๋ายาก็ปอเป๋นตาง ขี้ปอปัญหา มันตึงบ่ล้าง จะอยู่ไปยาวเฒ่าเจื้อ เนี่ย ตี้อู้หื้อฟังตะกี้นะ อี่ป้ออี่แม่เนาะ จะจ๋ำกั๋นได้อยู่ ไปยาวเฒ่าเจื้อ ปานดังมีบุญของข้าหน่อเนื้อ ตี้ได้จากควายสาลา น้ำใสหญ้าอ่อนมาป้อนหิงสา ดูแลคุณนา มันมาอยู่เฝ้า ก็มาได้ยัง ตี้พระบาทเจ้าหันสามเขางามแว่นฟ้า นี่ลูกของมันได้เกิดต่อต๋า ก๋านหมอบต่อหน้าครูบาล เมื่อเจ้าพญาฟังว่าเหตุก๋ารณ์ ก็ประทานโวหารสั่งถ้อยว่า ท่านโหรา ขีญาเป่งป้อยวาดละดูกลหาญรบ เนี่ย ก็เลยสั่งโหรา สั่งโหราว่า โอ้ โหรา ลองทำนายตวยตั๊กก่อนนะ ควายตั๋วนี้มีบุญ กาว่าเจ้าคนนี้มีบุญ ผ่อหื้อข้ากำ ลองลบคูณหาร บวกลบลงเลขลงยัน ลงผ่อดวงจะต๋าของมันลูก จะเป๋นจาใด อันลอ กำนั้นโหราเฒ่าก็ ไหว้สาบาทเจ้า เดี๋ยวข้าบาทจะผ่อหื้อเน่อ อันลอ ข้าบาทจะผ่อหื้อ กำนั้นก็ลงลบคูณหารเนี่ย วาดกูลกูลหารลบว่าดูราศี ข้ามีสมทบ ว่าควายตั๋วนี้เกิดมาเขาเป๋นเพชร จาตุว่าได้เขางาม นับเกิดแคว้นเต้ามีเขาปอสาม ลองว่าจามก้าต๋ามแบบเบา ลองว่าก้าของมันลูก ตี๋ราคามัน ควายตั๋วนี้ เขามันเป๋นเพชรเนี่ย ว่ามาโหรา ว่ามา เดี๋ยวก่อนบาทเจ้า จะไปใจ๋ฮ้อน อีหลอ ใจ๋เย็นๆ ใจ๋เย็นๆ อีหลอ ใจ๋เย็นๆ ฮูลา ฮูลา ว่าต๋ามแบบเบา โหราจารย์ ฟังองค์บาทเจ้า ก็ลงเลขยันขันไว้ ฮู้แจ้งทันที ควายดีบ่ไร้ เลี้ยงได้สมก้าควรเมือง ตัดเก๊าน้อยล้ำ บ่ปอปุนเปิง ผิดมโนเนือง ฉิบหายเป๋นมัน ข้าบาททูลสายอวานเผื่อฟัน สาธุราชาบาทเต้า ไหว้สาบาทเจ้า บัดเดี๋ยวนี้ ควายตี้เจ้าพญาหื้อได้ลงผ่อลักษณะ ควายสามเขาเป๋นเพศ ถ้าพระองค์ตี๋ก้ามันหน่อย พระองค์จะหัวแตก กำเนี่ย บัดเดี๋ยวเนี่ย พระองค์จะคอปุ๊ดเกิ่งเลยอะ เหมือนกับเศรษฐี เขาจะคอปุ๊ดเหมือนดังกับเศรษฐี ควายตั๋วเนี่ยมีก้ากิ๋นเมืองเกิ่งนึ่ง คือว่าถ้าพระองค์ใค่ได้ พระองค์ต้องยกเมืองหื้อเกิ่งนึ่ง หื้อไอ้วิชัยเนี่ยได้กิ๋นเมืองเกิ่งนึ่งเน่อ ข้าพระบาทเจ้า เนี่ย สาธุราชาบาทเต้า ก้าของมันนับเมืองนี้เล่า เกิ่งพระนั่งเก๊าราชา เป๋นควายตั๋วนี้บุญมีตี้ก้า นั่งแต้นพญา เปิงก้าเต้าอั้น เมื่อเต้าฟังก๋านมีใจ๋ขอดมั่น ก๋านสำคัญเรื่องนี้ จะขอเอาควายบ่อู้หลายลี้ ไปอยู่เขตวังนั่งใน เงินคำแห่งเต้า ยกเอาต๋ามใจ๋ แก้วก็จีนไทยจักได้ใฝ่อ้าง อั้นบ่เป๋นหยัง ถ้าว่าโหนเฒ่าได้ว่าอย่างอี้ ข้าจะเอาควายนี่เข้าเมือง แล้วไอ้วิชัยเข้าไปในเล่มในสาง เข้าไปในยุ่งเลย เข้าไปในหอตี้เก็บเงินเก็บคำแล้ว มึงจะอวดเอาเต้าหื้อต๋ามใจ๋ เอาเลย ป้อมว่า เอาไปอยู่ตังในวังปู้น ไป ไป ไปตวยกั๋นไป เนี่ย นั่งในเงินคำแห่งเต้า ยกเอาต๋ามใจ๋ แก้วก็จีนไทยจักได้ใฝ่อ้าง จ้างม้างัวควายก้าหลายมากกว้าง นับได้ปอปานบ่ขาด ข้าหญิงข้าจายร้อยนายเฟื่อฟาน จะยกปั๋นเจ้าวิชัย อ้อ จะเอาคนใจ๊กี่คน จะเอาล้อกี่เล่ม เอาจ้างกี่ตั๋ว เอางัวกี่แม่ เอาไปเลย ป้อมว่า เอาไป ผาสาทเจ็ดจั๊นอยู่ต๋ามเปิงใจ๋ ข้าแลกเอาควายสามเขาตี้นี่ หมู่ราษฎรเขาวอนจู๋จี้ กล่าวยินดีแต๊เล่า ว่าเป๋นบุญวิชัยหน่อเต้า มีของมีเข้าเกิดมา เศรษฐีมันต๋ายก็ไร้อัตต๋า มันหันละกา เปิ้นก้ามีน้อย จะเอาได้เหมือนควายขี้อ้อย เมื่อขว้างลงดิน สอดสัตว์มาฮู้ทีหลัง ก้ามันสะพัด จะเก็บมาย่ำกิ๋นลงเปิงตี้เต๊อะ บ่ผิดประสงค์ กรรมมาจงหื้อต๋ายคว่ำหน้า เปิงไอ้เศรษฐีโกวินทะมันต๋าย เป๋นก้าบ้านก้าเมืองควายตั๋วนี้ จะเอาควายเปิ้นได้ อ๋อ อย่างตั๋วขายขี้อ้อยก็เอาหื้อเปิ้นไปแล้ว คนเฮาใผมีจ้ำขี้อ้อยขว้างลงดิน ใผจะมาเก็บเกี่ยวหื้อมันเป๋นไปบ่ได้ เปิงมันต๋ายก็สะใจ๋มันแต๊เนาะ แหม อู้กั๋นโลด โจเจ จอแจ คนก็เล่าขวัญกั๋น มึงว่ากู กูเล่ามึงน่ะ หื้อต๋ายคว่ำหน้า เมื่อเจ้าวิชัย บุญหลายเก่งกล้า สมปานมารอดเต้า มีราชวัง นั่งแต้นกิ๋นเก๊า ตี้พระบาทเจ้าปั๋นมา นั่งเมืองเกิ่งยศ สมโภชอัตตา ก็ฮู้ในญาติเจ้าอยู่สร้าง มานึกความหลังกำมีตี้อ้าง เมื่อตั๋วมันยังตุ๊กข์ร้อน มาอยู่คอกควาย ยิ่งใจ๋ยอดมอน ตี้ได้อินดูคุณนา ปั๋นข้าวปั๋นน้ำ จ้วยก้ำอัตตา และเมื่อเวลาสามเขาควายน้อย แม่มันได้ต๋ายลาไปกั๋วจ้อย บ่มีน้ำนมหล่อเลี้ยง ปอได้เปิ้งปา บ่มีบ่งเพียง คนตี้เขาหื้อดื่มอ่อน เจ้ามานั่งกึ๊ด บ่มีถ่ายถอน ก็ขอวิงวอน พญาเป๋นเจ้า ขอราชทานปัจจัยนำเข้า ขอแผ่ฟันเลิศล้ำ เนี่ย เปิ้นฮ้องว่าคนมีกำกึ๊ด คนมีบุญ คนมีใจ๋จิตสาธารณะ เจ้าวิจัยก็มากึ๊ดว่า โอ้ ป้อพญาเป๋นเจ้า ถ้าว่าข้าจะได้ดีเพราะควายตั๋วนี้ แต่ก่อนมาหลังข้าจะได้มาอยู่นี่ มากิ๋นนี่ ต๋อนตี้เศรษฐีไล่ออกบ้านออกจอง ข้าก็ได้เจ้าบ้านหมู่เนี่ย เปิ้นอินดู เปิ้นก็เอาข้าวเอาน้ำมาปั๋นข้า ยามเมื่อแม่ควายเกิดมาน่ะ ยามว่าลูกควายเกิดมา แม่มันต๋าย ข้าบ่มีนมเลี้ยง ก็ไปขอฮับจ้างเลี้ยงควาย ขอเอาควายน้อยไปขอกิ๋นนมเปิ้นต๋ามตี้เปิ้นมีควายเกิดพุ่มเดียวกั๋น บัดเดี๋ยวนี้ป้อพญาหื้อข้าเงินทองของใจ๊ เงินคำก๋ำแก้ว ผ้าแพรผ้าพัน สิ่งละอันละร้อย ข้าก็จะขอเอาหื้อตานเน่อป้อพญาเป๋นเจ้า ข้าจะเอาแผ่ผาย เนี่ย เปิ้นว่าบุญและอานิสงส์ อี่ป้ออี่แม่ บุญอยู่ตี้ไหน บุญเมื่อเฮาจ้วยแล้วเฮาดีใจ๋ เฮาสุขใจ๋สบายใจ๋ อานิสงส์โล เมื่อเปิ้นได้กิ๋นอิ่ม คนตุ๊กข์คนยาก คนขอตาน ตุ๊เจ้าพระสงฆ์ คนตี้เปิ้นมาเอาไปกิ๋น เปิ้นสุขอกสุขใจ๋ เปิ้นได้อิ่มต๊อง อันนั้นฮ้องว่าอานิสงส์แห่งก๋านหื้อตาน อันนี้ก็เหมือนกั๋นเนี่ย อี่ป้ออี่แม่ นี่คือผลละบุญตี้ได้เกิดแก่เจ้าวิจัย นี่ กึ๊ดหาตี้เปิ้นเอาข้าวเอาน้ำมาปั๋นน่ะ เพราะตั๋วคนตุ๊กข์ปัดบ้านปัดจองมา เนี่ย อี่ป้ออี่แม่ เนี่ยเป๋นสิ่งตี้ควรทำอย่างยิ่ง ขอพัน ขอแผ่พัน ก่อนเลิศล้ำ เอาไปหื้อเขา ปอจูจ้วยก้ำ ตี้ได้ปั๋นข้าก่อนมา บ่มีเขานั้นตุ๊กข์อนาถา เลยแผ่คุณนา เลยแผ่บุญญา ตี้ข้าเปื้อโดย เจ้าวิจัยบ่ได้แสงสวย เถิงแม้จะรวยดังเต้า มีใจ๋คุณนา ประจาบาทเท้า พญาตันเจ้าหันดี เลยยกลูกน้อย คนนึ่งดีหลี จอมนารีบัวแสงลูกเจ้า พญานี่ก็กึ๊ดได้ ไหนๆ มึงก็ได้กิ๋นเมืองเกิ่งนึ่งแล้ว เปิ้นว่าเฮียลุ่มในหนองทองจะไปไหน ป้อก็มีลูกสาวลูกธิดาคนนึ่ง จื้อว่านางบัวแสง เออ บัวแสงเฮ้ย มาผ่อละเจ้า อี่ป้อ อย่าเนาะ ป้อจะหื้อลูกเนี่ยหยัง เออ กั๋นเนี่ย เจ้าวิจัย ดีมีควายสามเขาน่ะ มีก้าเกิ่งเมือง จะมาเป๋นอุปราชเต้า กิ๋นเฝือกนึ่งแห่งเมือง ป้อว่าเงินเนี่ย เงินทอง หยังก็เฮียลุ่มในหนองทองจะไปไหน เฮ้อว่า แต่งงานกั๋นเฮียมดีก้า ไหนๆ ก็จะได้เป๋นกษัตริย์ต่อไปวันหน้า ป้อว่าดีนะ ถ้าป้อว่าดี เจ้าก็ว่าดีละ กำอยู่ตี้คนตะก่อนเปิ้นลึกเนาะ อี่ป้ออี่แม่เนาะ ฟังกำป้อกำแม่ ป้อสอนแม่สั่ง ป้อว่าใดลูกก็ว่าต๋าม คนตะก่อนเฮาอู้นี่เนาะ เออ จะได้เอามาสะมาว่ากั๋น บางคน หลายคน คนเฒ่าอายุ 70-80 บางคนได้เกิดจากความฮักนะ บ่ได้เกิดจากความฮัก เพราะว่าหยัง เปิ้นยุหื้อกั๋น คนเฒ่าคนแก่ อ้อ เปิ้นนึ่งท้ายรายก๋านจะอั้นใผ จะโทรเข้ามาน่ะ เปิ้นนึ่งนะ ฟังเต๊อะนะ เปิ้นนึ่งเปิ้นจะถามว่า ใผพ่องตี้ว่า ป้อละอ่อนน่ะ อ้อ คนฟังรายก๋านส่วนมากจะเป๋นแม่ญิง ป้อละอ่อนตี้อยู่ตวยกั๋น บางคนนี่บ่เกยหันหน้า บ่เกยหันหน้ากั๋น บ่ฮู้จักกั๋น ต่างจองต่างบ้าน บ้านเดียวกั๋น ป้อแม่เปิ้นยู้หื้อเอากั๋น เพราะเปิ้นหันอาหยังเป๋นคนหมั่น เป๋นคนอันหมั่นเวียกหมั่นก๋าน เปิ้นตึงจะอั้นลูกเนาะ อี่ป้ออี่แม่เนาะ ฮ้องยู้เอากั๋น โอ้ เปิ้นจะเอาไอ้ต๋านะ อี่ป้อเปิ้นฮักไอ้ต๋า กั๋วบ่ได้ บ่ได้ บ่าแก้วมันดี เอ้ มันหมั่นผ่อละ เปิ้นตึงว่ามันขยันหมั่นเพียร เอ้ แล้วก็บ่าต๋าน่ะ ตี้มึงจะเอาน่ะ นามีกี่ไฮ่กิโล เนาะ มา คนแต่ก่อนเปิ้นถามหาไฮ่เล่าเนาะ เออ นามีกี่ตี้ เอ้ ไฮ่มันมีกี่หลัง เออ งัวควายมันมีก่อ เนี่ย ป้อว่านี่ดี เปิ้นฟังกำป้อกำแม่เปิ้นยู้เอากั๋นลูก จ๋นป้อมีลูกมีเต้า อยู่กั๋นมาก็จ๋นพอเกิดความฮักนะ อี่ป้ออี่แม่เนาะ เนี่ย เพราะว่าความเมตต๋าหรือความฮักเกิดจากความเมตต๋าต่อกั๋นเนี่ยก่อน คนเปิ้นเฒ่าคนแก่เปิ้นว่าดี ลูกเต้าก็จะเป๋นว่าดีตวยเนาะ เออ บ่ได้ก๋านฮ้างก๋านมายกั๋นลอ คนแต่ก่อนเนาะ เออ บ่ได้ก๋านฮ้างก๋านมาย เพราะหยัง เปิ้นก็เกรงใจ๋ลูก จะละลูกละ ว่าน่ะ ผัวละเมียมัน เออ เมียละผัว ผัวละเมีย จะละกั๋นไปก็อายตังป้อเฒ่าแม่เฒ่า เพราะว่าหยัง เปิ้นยู้เอากั๋น เพราะเปิ้นหันดีแล้ว เออ เปิ้นยู้เอากั๋น ว่า มันก็เหมือนกั๋นเนี่ย อย่างเจ้าวิชัยมาได้นางแสงบัว เออ บัวแสงเนี่ย ได้นางบัวแสง เพราะว่าป้อหันดีตวย บัวแสงลูกเจ้าได้เป๋นต๋ามนงคำน้องเนา สมเปิงเป่าแต่นั้น เพราะว่าบุญหลังตวยมาตี้สัน ยังขอบขันกำเวร จายตุ๊กขตะ ลำบากยากเข็ญ มาประเด็นเป๋นเขยเต้าเจ้า เพราะควายสามเขามีบุญจอมเงา เต้าแก้วกวนเมืองนักลำ จึงได้เสวยเป๋นเขยโผดกำ บัวแสงลูกเจ้าพญาจึงวิวาหะ จัดแป๋งทา ขวัญสดานมแมวกีบอา คหบดีเศรษฐีมีนา ข้าเก่าประจามากล้ำ มาร่วมสังสรรค์บ่เสี้ยงบ่ซ้ำ เมื่อเปิ้นกิ๋นแขกแต่งงาน ป้อพญาเต้า ก็เข้าสั่งก๋าน หื้อญาติวงศ์วานเศรษฐีก่อนอั้น ฝากเกิ่งทรัพย์สินเป๋นมากะมั่น หื้อเจ้าวิชัยบ่าวน้อย พญาสิทธิไซก็เลยสั่งก๋านว่า โดยอำนาจแห่งเจ้าพญา บัดเดี๋ยวนี้เศรษฐีโกวินตะ มันได้โกงได้กิ๋นของเจ้าวิชัยจุเลี้ยงควายตะเมิน บัดเดี๋ยวนี้ทรัพย์สินของเศรษฐีโกวินตะ ใผเป๋นลูกเป๋นเมีย ใผเป๋นลูกเป๋นหลาน หื้อพาครบ เป๋นเฒ่าเป๋นแก่ มาสู่ขอลูกเจ้าพญาแตน แหม นี่พญาเปิ้นตรงศีลเหมือนกั๋นนะ อี่ป้ออี่แม่ นี่พญาเจ้าเปิ้นก็ตรงศีล หื้อมาขอเป๋นเฒ่าเป๋นแก่ต่างมาขอ บ่หื้อน้อยหน้า จะตุ๊กขตะกระจ่าง จะโปรยกระจ่าง แต่ว่าเปิ้นต้องมีเฒ่ามีแก่แน่ มามัดมือเอา ก็เลยได้ทรัพย์สินของเศรษฐีโกวินตะมาเกิ่งนึ่ง หื้อเจ้าวิชัยบ่าวน้อย เพราะบ่มีใผเป๋นเปื้อนข้าคอย ปี้น้องข้าขอข้าด้อยวงศ์วาน นี่ ปี้น้องข้าน้อยวงศ์วาน หื้อลูกเมียเขาเศรษฐีใจ๋หาญ มาก้ำสมปาน หื้อเขยลูกอ้าย คนตังหลายจากแคว้นเมืองใต้ จากแคว้นเหนือใต้มาปั๋นปอนกั๋นโดยว่าตา สนมกรมเต้า ว่าตาสนมกรมเต้า หมู่บ่าวระกา ต่างไหลหลั่งมาอวยพรสองเจ้า หื้อหมอขวัญเป๋นแก่เป๋นเฒ่า ลำดับเอาบ่ยั้ง เฮามาฮ้องขวัญมัดมือบ่าวมัดมือสาวเนี่ย อาจะใจ๋สง อันจะใจ๋โย อันจะในวันนี้ก็มาเป๋นวันดีเนาะ มัดมือเบื้องซ้ายเนาะ มันจะยาวไปเนาะ เดี๋ยวเวลาไหลโกนมาละ บ่ยั้งเข้าแป๋งบายศรี มาขึ้นยอก้าง หื้อ ยกขันโตกอ้างจัดดา มีสะปะจิ๊นไก่จิ๊นป๋า อาหารนานามาลาดอกซอย คนเขาจ้างแป๋งใจ๋แยงถี่ถ้อย เก็บเอามาซ่อนตบ เอาไก่ยองพาน แวดวานจ๋นครบ จะได้ลำดับลำดา บทห้าต๋อนหั้น ก้อยฟังกำจ๋า จะไล่มาลาฟูนจาหมากเมี่ยง มาค้อนตังป๋าย กั๋วเหล้าบ่เสี้ยง ปากกาก็เคียงมอดมุด บทสี่ผ่านไป บ่หื้อพิรุธ เมื่อจัดก๋านวิวาห์ บทสี่หยอบย้าง เพราะหาปากกาเขียนออกมาไว้ก่อนเต้าอี้ เล่าสู่กั๋นฟังก่อนละนายเฮย เฮาก้อยฟังกั๋นต่อ บทตี้ห้าจะได้ลำดับลำดาขวัญ ลำดับลำดาดอกไม้ โล จะม่วนกำม่วนฟังเน่อ เสน่ห์ก๋าหลวงแต่งไว้ เอ๊ะ โล จะมีดอกหยังฟ้อง อี่ป้ออี่แม่จะได้ฟังอันเนี้ย สรุปได้ฟังว่า ควายสามเขาในกัณฑ์ตี้สี่ ในบทตี้สี่ หมายถึงว่าคนเฮามีความเมตต๋า มีความกรุณา นึกเถิงบุญ นึกเถิงคุณตี้เปิ้นหอบอุ้มตุ้มปามาก่อน เจ้าวิจัยกึ๊ดเถิงคนตี้เปิ้นเกยสนับสนุนหรืออุ้มชูมาจากเป๋นคนตุ๊กขตะ เปิ้นหื้อข้าวหื้อน้ำ หื้อเอานมหื้อควายสามเขาได้กิ๋น เจ้าก็มาดีใจ๋สุขใจ๋ เป๋นอย่างใดไป อี่ป้ออี่แม่ ก้อยฟังกั๋นไปแหมบทหน้า บทหน้าว่ะ อังติ๊ดหน้าเน่อ อี่ป้ออี่แม่ เวลามันใก้โกนมาอย่า เวลามันใก้โกนมา เดี๋ยวคนเฒ่าคนแก่จะได้โทรหาก็จะน้อยใจ๋แหมเมาะ แหม อันนี้มันเป๋นเรื่องเป๋นราวของควายสามเขาในบทตี้สี่ บทตี้ห้า เฮาจะปะกั๋นวันอาทิตย์หน้าเน่อ อี่ป้ออี่แม่เน่อ เวลามันใก้โกน โกนเวลาเนาะ ตะกี้ได้เล่า ได้ถามไว้นะ คนแต่ก่อนเปิ้นมัดมือซก หรือว่าคลุมถุงซน มันมีสมัยก่อนๆ นะ บ่าเดี่ยวนี้บ่มีละ ละอ่อนเดี่ยวเขาไปทำก๋านทำงาน ไปเซาะกั๋นคนเดียว หาเอาคนเดียวก็ยังว่าน่ะ ใจ๋บ่พอใจ๋ คบกั๋นเดือนสองเดือน วันสองวัน ฮักกั๋นมั่นกุง เดี๋ยวก็ไห้มา ไห้มา ตั๋วเอา ก็ถามเมียกำเต๊อะอีกละ ผัวเจ้าไปมีกิ๊กมีก๊อก ผัวเจ้าไปติดเมียน้อย ฮู้ได้จะใด มันอู้จะใด กำพอนี่นี่ ด่าอย่างใดก็มีแต่ก่อน จะเกยมีจะอี้ อีหล่อ มาด่ามาว่าหื้อกั๋นเนี่ย ย้อนเฟซ ย้อนไลน์ ย้อนความเป๋นสมัยเข้ามาครอบงำน่ะ คนบ่าเดี่ยวนะ เอาสายแรก โยมแม่ยายพรเน่อ เจริญพร เจ้า สาธุมา ตะกี้ ตะกี้เจ้าถามหาอยู่อะ ถามหาหยังก่อ ตะกี้เปิ้นมาออกอากาศ แล้วยายก็ถามหาอยู่ว่า ตะกี้เปิ้นเรียกกะหลวงเปิ้นออกมา เออ คนละคนเลยแม่ คนละคนกั๋น บ่ใจ้ ว่ายายถามหา เออ ถาม ฉันเรียกกะหลวงว่า จะหาบ้านเจ้าผีอะ วันนี้บ่มาเจอกั๋นจ้า เออ เออ อยู่คนละวัดนี่แม่ อยู่คนละตี้ ถ้าจัด เออ เจ้าก็ไปหาเปิ้นเพื่อ กลับมาเนี่ย มันออกอากาศนี่เสีย กะ เออ สาธุเน่อแม่เน่อ ตางสันก๋ำแปงหนาวก็บ่หนาวก้า แมลงนี่ บอกว่านี่ยังค่อยนอนเลยเปิ้น เออ น่ากะ เนาะ นี่สีแคนน้อย สีมีเหียจุ่มๆ หน่อย เนาะ เสียงชาวบ้านเนี่ยนี่หนาว นั่นน่ะ สาธุเน่อ อีแม่เน่อ จ้า เออ จ้า สาธุ สาธุ ค่ะ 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 สาธุ สาธุ เจริญพรเน่อ เจ้า นมัสการเจ้า อีแม่ไม้วิทยุ สาธุ เจริญพร โยมแม่ยายแก้ว เจ้า สาธุ รุ่นนี้มัน ม่วนนี่เน่อ มันรุ่น ว่าถามเขานี่เนาะ เขาพอฟังมันจบจะเป๋นจะใดเนาะ เฮาจะปะใส่อ้ายตังเจ็ดก่อนเนาะ เออ นั่นแหละ นั่นน่ะ แล้วอันหลังรุ่น รุ่นนี้ แล้วรุ่นนี้หลังรุ่นคลุมถุงซนก้านี่ รุ่นนี้ รุ่น 80 นี่ รุ่นนี้แม่นี่รุ่นบ่ได้อู้กั๋นได้หันกั๋นเน่อ อีแม่ก็ย้อนคนเฒ่าเน่อ เออ กั๋นนะ เนี่ยมันตึงรุ่นเนี่ย 70 80 เนี่ย รุ่นย้อนคนเฒ่าตึงนั้นน่ะ เปิ้นฮักกั๋น เปิ้นเปิงใจ๋เนาะ เฮาบ่ฮู้ เฮาบ่ฮู้กับเปิ้นเนาะ เจ้า หันหน้ากั๋น 3 วันนั่นน่ะ อ๋อ ถ้าเป๋นเดี๋ยวนี้เอาติ๊กเอาต๋ายเนี่ย ยายหนีไฮแซบนั่นนี่ กั๋นนั่นน่ะ เถิงว่าน่ะ หันหน้ากั๋น 3 วันน่ะ ตึงจะได้ฟังกำป้อกำแม่ เพราะว่า บ่ลึก จะได้แม่เฮานี่ก็ลูกหลายเนาะ ก็ลูกตวยอย่างเนี้ย เออ นั่นน่ะ มันตึงหลายเนี่ย แม่ คนแต่ก่อนมันจะเป๋นจาอี้แม่เนาะ ก็เนี่ย มันคล้ายๆ เหมือนมาตี๋แผ่ มาอู้หื้อละอ่อนเขาได้ฟังตวย มันก็มีตั้งแต่ในธรรมมา ไอ้ละคนเดียวเปิ้นได้ยึดถือ แต่คนเดียวเนี่ย เขาจะเอาใจ๋เขาว่า ก็อยู่กำยืดนะยายเนาะ มันเดียวเนาะ เกี่ยวกั๋น ใค่เมิน เจ้า เออ คนแต่ก่อนนี่เปิ้นบ่ใจ้ฟัง เอาไปเฉลี่ยกับป้อกับแม่นะ น่ะ ก็ต๋ายตวยกั๋นกุ้มเฒ่าแต่นั้นเนาะ เจ้า เจ้า นั่นน่ะ จำต๋าจะได้ป้อแม่อยู่กับมัน ป้อเปิ้นสีมานี่ อายุเปิ้นได้ 57 เปิ้นต๋ายจากแม่ไปเนาะ อ๋อ ปี 42 อะ อ๋อ สาธุเนาะ อีแม่เนาะ อันนี้มาตี๋แผ่ มาอู้กั๋นฟัง เจ้า เจ้า แม่เป๋นก๋ำลังใจ๋เด้อ สาธุ เจ้า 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 สาธุ บ้านนาดง เจ้า แม่โทรหาตึงวันเนาะ นั่นเนาะ สาธุ ได้ฟังตวยกั๋น คลายเครียดกั๋นไป อีแม่อู้ อีแม่บอก อีแม่ก็ตึงคนเฒ่าคนแก่หาหื้อดูว่า เออ เหมือนกั๋นหมดน่ะ หมู่นี้เนาะ อีแม่รุ่นแต่หื้อ อ้อยแม่นี่ 70 กว่า 70 อะกะ เปิ้นตึงหื้อเอาดูว่า อ๋อ มันตึงหลายนี่หมดเนาะ คนรุ่นก่อนเนาะ เข็ดแต๊เนาะ เปิ้นเปิงใจ๋เฮานี่ หัวฮัก ฮัก หัวอยู่ตวยกั๋นแล้วก็ฮักกั๋นนะยายเนาะ เจ้า ลำฮัก ฮักกะ อยู่ตวยกั๋นฮักกะ แม่หันทีกะจะอั้นจะอั้นเนาะ นั่นน่ะ เปิ้นคนเนี่ย คือว่าเปิ้นฟังกำป้อ ฟังกำแม่ เปิ้นเหลือกำคนสอน คนเฒ่าเปิ้นสอนนะยายเนาะ เจ้า อีแม่ก็ฟังกำเปิ้นเนาะ แล้วก็อยู่ตวยกั๋นจ๋น ก็ต๋ายจากกั๋นไป นั่นน่ะ นั่นน่ะ มันตึงต๋ายละกั๋นเป๋นเผิกๆ ปู้นน่ะ อย่างกับเกิบในสุมาเต๊อะ มันขอนได้ฮู้จะปุ๊ดก่อนใผนะ ซื้อมาวันเดียวกั๋นตี้แต๊ เจ้า นั่นน่ะ สาธุ สาธุ หันก่อ อีแม่ฟังอยู่ตึงวัน โอ้ย แม่ว่าพระอาจ๋ารย์นี่อู้ถูกใจ๋แม่ขนาด ฟังเนี่ย ฟังอัน ฝ่ายสามเขาเนี่ย เออ อู้ไปตวย เล่าไปตวยน่ะ กะยามมันจะได้อรรถรสน้อยนะ เฮาก็จะฟังบ่ก่ายเนาะ แม่ว่า โอ้ วันนี้โทรอีกกำ ถ้าโทรอีกกำเตื้อ จะถูกใจ๋ เห็นล่ำนี่กะ สาธุ สาธุ อีแม่เนาะ คนน้อยเนาะ เวลามันไกลคนมาเนาะ เจ้า ไหว้สาเจ้า ฟังตึงวันเน่อ สาธุ เจริญพร สาธุ ตังวังเหนือจะได้ฟ้อง บ่หนาวก้า ใก้น้ำตกวังแก้ว ไหว้สาพระอาจ๋ารย์เจ้า ได้ฟังอยู่ สาธุ ออกไผเป๋นไผม่วน เดี๋ยวนี้ซ้อนกั๋นเป๋นสี่ห้าสาย เดี๋ยวนี้ อันนี้โยมแม่เรือน อันนี้แม่เรือน อันนี้เรือน อ๋อ เป๋นต่อวังเหนือลำปางเน่อ อ๋อ อันนี้แต่เบอร์มันขึ้นของไผฮู้ เดี๋ยวนี้มันงง สาธุ สาธุ อีแม่นะ รุ่นนี้แค้นก้า หาคนเดียวก้า รุ่นนี้ ฮะ รุ่นนี้ก็หาคนเดียวนะก้า บ่ได้ไผหาหื้อก้า อันแม่เรือนนะ แม่นน่ะ แม่นน่ะ แม่เรือนเป๋นต่อวังเหนือ สาธุเน่อ อีแม่เน่อ เจ้า เจ้า ชัดเจนดีเน่อ สาธุ อันนั้นมันจะฟังจ๋นจบแล้ว พอตั้งต๋อนสุดท้ายมันจะเป๋นอย่างไรน่ะ นั่นน่ะ นั่นน่ะ เจ้า เจ้า สาธุ เจริญพร สายต่อไป เจ้า ท่านมหาเจ้า ตังใดจ้า จอมทอง ป่องเปา หมู่ 11 เจ้า อ๋อ บ้าน ท่านมหา อ๋อ ปี้น้องตังจอมทองเนาะ พะนี่โทรมาก่อน จากห้วยสองศอกเจ้า อ๋อ ตังบ้านขวงเปาใต้บ้าน เจ้า อ๋อ ให้สาธุ เจริญพร อันนั้นเจ้า เต่าน้อยองค์คำเจ้า อ๋อ เต่าน้อยองค์คำนั่นน่ะ เป๋นเวลาแหมคืนนะ อีแม่เนาะ เจ้า อ๋อ ให้สาธุเน่อ มันมีกี่ต๋อนน่ะเจ้า เรื่องควายสาม ควายสามเขานี่มีหก หกก็แม่หา มีหกต๋อน ในต๋อนตี้สี่อยู่นะ คนเฒ่าไปรอฟังเนาะ เจ้าตองน่ะเจ้า น่ะ อีแม่ก็เป๋นกระบอกเสียงตังจอมทอง ทักทายไปหาคนเฒ่าคนแก่ อำเภอจอมทองตวยเน่อ เจ้า สาธุเจ้า สาธุเน่อ เจ้า สาธุ โยมแม่ได้ล็อกเบอร์ไว้กำเน่อ สาธุ เจริญพร เจ้า กราบไหว้สาเจ้า ท่านพระอาจ๋ารย์ สาธุ แม่สุแก้ว ศิลาพร ศรีเตี้ย บ้านโฮ่ง ลำปูนเน่อ สาธุ แม่สายทองก็โทรมานี่เหมือนกั๋น ฟังชัดเจนเจ้า เป๋นเรื่องบางวันก็ตลก บางวันก็เศร้านะยายเนาะ เจ้า ปัดเปลี่ยนกั๋น เรื่องควายสามเขานี่นะ มันเป๋นคติ ติดต๋ามมาตลอดเด้อ เป๋นคติสอนใจ๋ คลื่น 98.75 วัดห้วยตองซาง เด้อเจ้าเด้อ สาธุ ท่านพระอาจ๋ารย์เจ้า เจริญพร เจ้า ชัดเจนดี เจ้า สายใต้ ตางบ้านละปูนนี่นะ เปิ้นฟังกั๋นหลายเด้อ อ๋อ ทักทายตวยปี้น้องละปูนตวยเด้อ บ้านโฮงเด้อ เจ้า สาธุ เปิ้นฟังกั๋นนักกั๋นหลายนะคะ ทุกหลังคาเฮือนเด้อเจ้า เป๋นตั๋วแทนเนาะ สาธุ เจ้า กราบไหว้สา สาธุ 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 เด้อเจ้าเด้อ สาธุ โยมแม่ เจ้า อันนี้ก็สายละปูนเหมือนกั๋น โยมแม่ยายทอง บ้านโฮง พระอาจารย์เจ้า อันนี้ก็บ้านโฮงละปูนเจ้า แล้วอยู่ใก้กั๋นหั้นก้า ก้ำใก้ ใก้กั๋นอยู่เจ้า อ๋อ ก็อยู่ศรีเสน แล้วสายทองอยู่ตรงบ้านโฮงค่ะเจ้า อ๋อ บ้านห้วยกาญ หมู่ 1 เจ้า สาธุนะโยมแม่เนาะ เจ้า อันก็เป๋น ฟังไป นั่น ก็ธรรมะนะ สองจ้ะ ยายอัน แม่สุแก้วเปิ้นก็อยู่กับธรรมะนั่นนะ นั่นไหนแหม เอาธรรมะเป๋นตี้จั้งน่ะเนาะ เฒ่ามานะ เปิ้นเจ้า เอาไป พระธรรมเนาะเจ้า ไปผ่อข่าวกะ ทำ มันกะเนี่ย หื้อจิตใจ๋หดหู่แหม บางข่าวกะเนี่ย อันนี้รุนแรงนำไปเนาะ นั่นน่ะ เนาะ ตึงผ่อเนาะ เดี๋ยวจะว่าเครียดอย่างใดเนาะ นั่นน่ะ ฟังธรรมะดีกว่า นั่นน่ะ สาธุแม่เนาะ คนน้อยเนาะ เวลามันก็สั้นสิ มันอัน อย่างก็ควายสามเขา ควายสามเขา อันนี้เป๋นเรื่อง บ่มีใผเอามาเขียนนะแหม อันผมนี่จ๋ำ จ๋ำได้ อันอู้ว่าเรื่องละอ่อนบ่าเดี่ยวนั้น พระอาจ๋ารย์ เปิ้น มันใจ้ว่าเขาผิดผีนี่เนาะ อ๋อ มันมีไอ้แม่ ก่อนเนี่ย โอ้ย มือทิ่มหน้อย พวกเขาผิดผี โอ้ หนังแป้นอันเดียวกั๋นยังผิดผีแม่ แป้นเดียวกั๋นนะ เออ นั่นแหละ ตอนใต้เป๋นอย่างนี้นะ หนังแป้นแผ่นเดียวกั๋นก็ผิด เดี๋ยวมันมีผีก็ สาธุ สาธุ โยมแม่เนาะ เจ้า เป๋นก๋ำลังใจ๋ชัดเจนดีเจ้า 98.75 เจ้า สาธุ กราบไหว้สา สาธุเจ้า ตางสันทรายน้อย ชัดเจนก่ออี่แม่ ชัดเจนดีเจ้า บ่ได้โทรหาจักเมิน เอาเมินไหนแม่โทรหา เปลี่ยน พอดีอัน หยังก็แม่ แม่เฒ่าลูกอันนครศรีธรรมราชเปิ้นมา แล้วก็กาปิ๊กเนี่ยเจ้า อ๋อ แม่เฒ่าลูก เจ้า แม่กับลูกสาวก็บ่ได้อยู่ด้วยกั๋น แม่อยู่ตั๋วคนเดียวนะเจ้า อ๋อ นั่น อันวันนี้ไปเซาะซื้อหยังกิ๋นหัวใหญ่วันนี้ อ๋อ อัน ไอ้แม่จันกิ๋นโจ๊กนี่แม่เจ็บเขี้ยวกันน่ะ อ๋อ เต้า เออ ตึมว่าไปได้เจ็บเขี้ยว ตึมใค่อู้ตวยแต๊ มันทรมานนะอี่แม่นะ เจ็บเขี้ยวนี่เลียเปิ้นน่ะ ลูกหลานจวนไปกิ๋นหมูกระทะ โอ้ย น้ำบ่ไปละ เห็นเนาะ มันเจ็บเขี้ยว กัดเขี้ยวลุกๆ ต๋ามก็เอาก็ โอ้ บ่ไปละ เจ็บตกเต้าเนี่ย สาธุ สาธุ เจ้าแม่เนาะ ตางสันทรายน้อย เจ้า รักษาสุขภาพด้วยนะเจ้า สาธุ เจ้า ตางอำเภอสันทรายก็ชัดเจน สาธุ เจริญพร โทรมาแหมกำละ สาย 16 ตางป๋ายเนี่ย เปิ้นพยายามโทรหานี่ เดี๋ยวก่อน โยมแม่วินโทรมาเนี่ย สาธุ เจริญพร ตางเสริมงาม กราบไหว้สาพระอาจ๋ารย์ ชัดเจนก่อแม่เสริมงามวันนี้ ฮะ วันนี้เสริมงามชัดเจนก่อ เจ้า ชัดเจนนี่นะพระอาจ๋ารย์ อ๋อ สาธุ โยมแม่เน่อ อ๋อ เวลามันใก้โกนแม่เนาะ ขอแหมสักสายสองสายเต๊อะ เอ็นดูเปิ้นโทรเข้ามาสายใหม่ๆ นี่ เจ้า เจ้า เอาเลย สาธุ เอาเลยเน่อพระอาจ๋ารย์ สาธุ เจริญพร นมัสก๋านเจ้าพระอาจ๋ารย์ ตางใดเจ้า ฟังจากละปูนเจ้า ละปูน อันนี้อำเภอเมืองละปูนเจ้า อำเภอเมืองเลย สาธุเน่อ โยมแม่เน่อ โยมแม่หยังก่อ เจ้า ฟังจากวัดฝายหินนะเจ้า โยมแม่หยังก่อ แม่เพ็ญ ณ ลำพูนเจ้า แม่เพ็ญ ณ ลำพูน ฟังกู้เตื้อนะ แต่บ่ได้โทรมา อ๋อ เจ้า สาธุเนาะ วันนี้ได้เบอร์ตันกับวันนี้จดเบอร์ตันเนาะ วันนี้เนาะ เจ้า วันนี้จดเบอร์ตัน กู้เตื้อบ่ตันน่ะ อ๋อ สาธุเน่อ ปี้น้องละปูนโทรมานัก วันนี้สาธุ เจ้า อนุโมทนาตวยนะเจ้า สาธุ สาธุเจ้า อ่ะ แหมสักสายก่อนจะลากั๋นเนาะ สาธุ เจริญพร ไหว้สาเจ้า ตางใด ไหว้ สาธุแม่ ฮัลโหล 116 ใผเอ่ย เจริญพรโยมแม่ เออ วางไปไหนจ๊ะ เจริญพร แหมสายสุดท้าย สาธุ โยมแม่อ้อย เจริญพรเน่อ เจ้า สาธุ สาธุ ฟังอยู่ สาธุ แม่ กดหัวมือก็จะแตกตันเปิด กดหัวมือก็จะแตกเลย วันนี้ตังจอมตองตังละปูนโทรเข้ามาแข่งกั๋นเนาะ วันนี้ สาธุ ข้าวก็ดีกิ๋น แคบหมูก็ดีห้อย สาธุ สาธุ อีแม่เนาะ มันจะหมดเวลา เออ